아, 아. Il a retiré 200 000 won. My number? Why? I don't have a Korean number. 깜짝이야. 아, 아니. 되게. 아, 뭐 미션인가? 왠지 해줘야 될 것 같은 느낌인 거지? 네? 뭐야? 오나요? 외국인이에요? 아, 진짜요? 왜? 잠시만요. 진짜 10,000원치 사도. 아니. 그냥. 아직. 남자친구. 뭐예요? 남자친구 있어요. 아니, 남자친구가 있어요. 사진 찍어드릴까요? 네? 네? 어,